소금의 노래, 건주야. 바짝 마른 바다, 부고 같은 바다, 강동상의 한 구석, 라면 박스 사이에서 바다를 찾는다. 봉지마다 쓰인 가는 바다, 붉은 바다, 붉게 구운 바다, 퇴근길에 바다 한 봉지 사서 집에 온다. 내 어린 날 길을 뒤집어 쓰고 옆집 진수리네 집에 한 사발 얻어왔던 바다. 큰형수 머리 위에 대박으로 넘실 대던 바다. 그 바다에 삶은 계란을 찍어 먹는다. 목이 마르다. 울 때까지 모래가 스급되는 바다. 자다 말고 일어나 냉수 한 컵 바다를 희석시킨다. 일생 박파제 초농어를 기웃댈 뿐 한 번도 해변을 벗지 못하는 저 바다. 바다를 열면 혈맥 속으로 무수한 바다가 떠내려와 관절 곳곳에 정발되고 남은 것이 너다. 다 퍼주고 남은 게 너다. 바다가 파도가 바람이 그리움이 슬픔이 연병할 온갖 꿈이 다 정발하고 뼈만 앙상하게 남은 안구 근조증이라 했다. 의사는 5ml의 바다를 처방했다. 발을 분화구처럼 바짝 마른 동공. 약이 떨어지자 다시 근조한 바람이 불고 사막이 몰려온다. 발이 푹푹 빠지는 지평선 저 너머 어디에도 낙타는 없다. 아픈 눈을 감으며 쩍쩍 갈라진 햇바닥 위로 마침내 허옇게 드러나는 내 살아온 40년의 바다. 어느새 염전이